그래서 계속 쪼개는 거야. 쪼개고 네가 세워. 그럼 내가 또 쪼개면 또 하는 거야. 그 약간 옛날 그 모래성 이거네. 그렇지. 마지막까지 못 쪼개면 한 명씩 탈락되고. 오케이. 자, 그러면 사부님이 시타를 해주시죠. 시타를 해주시고. 자, 사부님 퍼스트. 안 깨졌네. 머쓱. 오. 역시 여기서부터 이제 정말 한국인의 손기술 나오는 거지. 한국인의 자랑이 손기술인 거 알죠? 손이 정말 예민해가지고. 아, 그럼. 그거 왜 그런지 알아요? 뭐요? 그 이유가 있어요. 왜요? 일본하고 중국은 철젓가락을 안 쓰잖아. 나무젓가락 나무 젓가락. 쓰고. 무거운 네. 젓가락. 한국에서는 철젓가락 쓰니까 손재구가 좋은 거예요. 아, 더 예민하게 이렇게 많이 맞다. 하니까 밥 먹을 철 쓰는 건 우리나라밖에 없어. 나머지 다 나무 젓가락이거든. 아, 그래서. 그러니까 의사들이 수술을 제일 잘해요, 세계에서. 사부님. 역시 사람의 지식이 좀 있어야 되네. 살살 때려도 금방 나. 조심해야 돼. 이제 방법을 튈 것 같은데요? 아, 정신통일이네 완전히. 아, 정신통일이네 완전히. 좀 두꺼운 거 세요. 좀 두꺼운 거 세요. 자, 좀 두꺼운 거 세요. 두꺼운 거 세요. 오케이. 두꺼운 거 오케이. 두꺼운 거 세요. 좀 오래 가자. 몇 바퀴 돌게. 두꺼운 거. 아니, 나 저게 좀. 두꺼운 거 세워봐. 몇 바퀴 돌게. 자. 오케이. 와, 오케이. 저렇게 얇아졌어. 아, 꽤 어려워요, 저것도. 근데 많이 해봤구만. 해봤어. 오케이. 오케이. 야, 셉셉이다. 진짜 셉셉이. 다리 쓰면 다리 쓰면 안 돼. 다리 쓰면 안 돼. 신체 일부분이라니까요. 아, 손으로 쪼개기 했잖아. 손으로 아, 쪼개기. 오케이. 손을 쭉. 오케이. 야, 이거? 나 이 정도까지 갈 줄 몰랐는데. 와, 잠깐만. 와, 저거 어렵다. 그치. 와. 와. 한국인의 손기술.